হঠাৎ গরি ফাতেমা বিনতে আসাদে আল্লাহর দরবারত মুস্তফার দোহাই দি দোয়া গইজ্জে, আল্লাহ, এই কাবার চতুর্পাশে যদি খোলা মাঠত আঁত্তুন সন্তান অই যায়, আল্লাহ, নাপাক রক্ত বাইর অই ইজ্জতত আঘাত ন অইবো না? আল্লাহ, ইজ্জত রক্ষা গরো। تعز من تشاء। আল্লাহ ডাক দিয়ে দে। ওয়ারে ওয়ারে গাইবি আওয়াজ আইস্যে, এ ফাতেমা বিনতে আসাদ, কাবার ভিতর ঢুকি যও, কাবার দরওয়াজা মুলতাজিম খুলি যাইবো। ওয়ারে ওয়ারে কাবার দরওয়াজা মুলতাজিম খুলি গিয়ে, কাবার ভিতর ঢুকি গই, কাবা বন্ধ গিয়ে। ফাতেমা বিনতে আসাদে কাবা শরীফর ভিতরে সন্তান মাওলা আলী শেরে খোদারে জন্ম দিয়ে। ফাতেমা দেহেদ্দে দুনিয়ার সন্তান অইলে মার নাড়ি ভুড়ির লয়, সন্তানর নাভির লয় কানেকশন থায়, কিন্তু মাওলা আলী শেরে খোদার নাভি হাডা আছিল, আর মাওলা আলী শেরে খোদা খতনা অবস্থায় আছিল। সন্তান হোলত লই দেহেদ্দে সন্তানর ফেট নড়াচড়া গরের, কিন্তু চোগো ন খোলে, জবানে ন হাঁন্দে। এ বাইন্যাফারার মানুষ, এই পৃথিবীর বুকুত উগ্গা মা যেত্তে সন্তান প্রসব গরে, সন্তান যেত্তে হাঁন্দে, উয়া উয়া গরি সন্তান হাঁদিলি, এই সন্তানর হাঁদনত মা বাপ, দাদা দাদি, নানা নানি খুশি অয়, আনন্দিত অয়, মিষ্টি বিতরণ গরে। কিন্তু সন্তান যদি ন হাঁদে, উগ্গা বাইচ্চা যদি ন হাঁদে, গোটা ফ্যামিলির বেগ্গুন হাঁদে। ও ডাক্তার, যেদ্দুর টিঁয়া লাগিব লাগক, যেভাবে ফারস আইসিইউত ঢুকাই অইলেও আঁর ফুতরে বাঁচা। আঁই মা জানি, 10 মাস ফেডত লই দি, আঁই মা জানি দি, আঁর ফুতে ন কা মাতের, আঁর ফুতে ন কা হাঁদের, আঁর ফুতে চোখ কা ন লারের, আঁর ফুত কা আত ফা ন লারের, কিয়া? আঁর ফেডর ভিতর আছিল দি, আঁর ফুতে লাথি মাইত্তো, আঁর ফুতে ফেডর ভিতর গুতা মাইল্লে, আঁই মারে মারে হই বই যাইতাম। আজিয়া আঁই সন্তান প্রসব গইজ্জি দি, আঁর বাচ্চা ন কা হাঁদে, আঁর বাচ্চা ন হাঁদের কা? ও ডাক্তার, যেদুন টিঁয়া লাগিব লাগক, আঁর টিঁয়া বেগ্গুন খরচ গইত্তে আছি। এ বাইন্যাফারার মানুষ, ঠিক তেমনি ভাবে ফাতেমা বিনতে আসাদে মাওলা আলী শেরে খোদারে জন্ম দিলিও, এই বাচ্চা আলী ন হাঁদের, চোগর ফানিও চোগ ন খোলের, আত ফাও ন লারের, শুধু ফেট্টা লড়ের। ফাতিমা হাঁদি হাঁদি আল্লারে, ও আল্লাহ, গুস্সা অইয়ো দে না, আল্লাহ, গুস্সা অইয়ো দে না। আল্লাহ, তুঁই আঁরে কাবাত ঢুকাই আঁর ইজ্জত রক্ষা গইজ্জো, আঁরে কাবাত ঢুকাই আঁরে এহসান গইজ্জো আল্লাহ। কিন্তু আল্লাহ রে, সন্তান প্রসব অইলে নাপাক ব্লাড ফরে, কাবা নাপাক অইয়ে দে, তুঁই গুস্সা অইয়ো দে না? ফাতেমা ডাক দিয়ে, আঁই আঁর বেটা আলীরে আঁর হোলত লই, আঁই কাবা নাপাক অইয়ে বুলি নিচর মিতে যেত্তে চোখ দি, ওয়াল্লাহে, আল্লার কসম গরি হইদ্দে, আঁই ফাতেমা যেত্তে কাবার মিক্কা চাই, আল্লার কাবার ভিতরে এক ফোঁটাও নাপাক রক্ত ন আছিল। সেই আলীর ঘরত ইমামে হোসাইন, আর মন লাগাই তো, ইমামে হোসাইন, আঁর নবীর আওলাদে পাক ইমামে হাসানর ইন্তেকাল। সাইয়্যিদুনা আমিরে মুয়াবিয়া রাদিয়াল্লাহু তাআলা আনহুর ইন্তেকাল। ইয়াজিদ মসনদত, ইয়াজিদ লম্পট, ইয়াজিদ শারাবি, ইয়াজিদ গাজাটি, ইয়াজিদ কওমে লুতি, ইয়াজিদ বাবা বিয়ারি। হইলাম দে কি বিয়ারি? ন মাতের দে, কি বিয়ারি? বাবা, এহন এরি, এহন নাম দিয়ে দে বাবা বিয়ারি। কিন্তু এত মদ আছিল না ন আছিল? ইয়াজিদ বাবা বিয়ারি। এতল্লা মনে রাইবে দে, এই দেশে তো যারা বাবা বিয়ারি আছে, বিয়াগ্গুন ইয়াজিদর অনুসারী, ঠিক কিনা? আর এক্কানা বড় গরি হঅ। বউত বন্দার খুঁচে খুঁচে, গুছে গুছে বাবা ট্যাবলেট ফা গেইয়ে। হক, বাবা কিল্লা লইয়স যে? হদ্দে আঁরে লইতো দিয়ে দে, উগ্গা তো উগ্গা 100 টিঁয়া, 100 টিঁয়া ফাইয়ুম দে তেল্লাই। হাক্কু ঢুকি যা মেশিনর ভিতর, মেশিনত ঢুইক্কে, হাক্কুর ফেডর ভিতর 9000, হাক্কুর মাথার ভিতর 4000। ও হাক্কু, এতক্ষণ বাবা কা? সুন্নি অলে শাহজালাল বাবা অলি, আল্লাহর ওলি অলরে রুহানি বাবা অলি, তোঁয়ারত্তুন হারাম লাই, গুস্সা লাগে, তোঁয়ার ফেডর ভিতর এতক্ষণ বাবা ঢুকাইয়ো দে, ইবা হন ডিজাইনর বাবা? ওইবা তো আল্লাহর ওলি। إن أولياؤه إلا المتقون। উন তো আল্লাহর ওলি, উন তো ইসলামরে আবাদ গইজ্জে দে, বড় গরি হঅ, সুবহানাল্লাহ। তোঁয়ার ফেডর ভিতর যেবা আছে বাবা, ইবা কেঙ্গা দে? হদ্দে ইবা খানর ফরে আতিকা ছবি বেগ্গুন লই যাগই। মার বুরহা ফরি বউ আনিলি, বউরে মা ডাহে দে, বউরে মা ডাহে দে, ইবার নাম বাবা। হদ্দে এই বাবা তো হারাম। আল্লাহর ওলির রুহানি বাবা, ইমানদারর ইমান চিনিবার রাস্তা। ہے، مل گئی ہے نبی کی غلامی مجھے، اب زمانے کی دولت نہیں چاہیے۔ دور کر دی جو دین اور ایمان سے، ایسی شان، ایسی عظمت نہیں چاہیے۔ আঁর নবী শামসুদ্দোহা শতানত্তুন ফুছার লদ্দে, كم أحباؤك من أمتي؟ আঁর উম্মতর ভিতর তুঁই শতানর বন্ধু হজন আছে? হদ্দে عشر نفر, 10 প্রকারর বন্ধু আছে। তো আঁর নবী 10 প্রকারর বন্ধুর ভিতর এক প্রকারর শতানর বন্ধু, والعالم الذي صدق الأمير على جوره। যারা মাহফিলত বই, ভালা হাজত বই, মুলই দাবি গরি, হাফেজ দাবি গরি, আল্লাহওয়ালা দাবি গরি, সমাজর ভিতর ডিবেট গরি, মুসলমানে মুসলমানে ঝগড়া লাগাই দে, এই সমস্ত মানুষ আঁই শয়তানর বন্ধু। ডঁর গরি হঅ, নাউজুবিল্লাহ। এতল্লাই আঁই আটহাজাইজ্জে ফোয়া, আঁরও বাড়ি আটহাজারি। এই অনুপাতে মুজাদ্দিদে মিল্লাত ইমাম শেরে বাংলার হতা উইন্নুন দে বেগ্গুনে জানন। গলা ফইল্লে 5-10 মিনিট ভাঙা থায়, তারফরে গলা ইবা চলি যাইবো ইনশাআল্লাহ। অনরা যদি সহযোগিতা গরন, কিছু কোরআন এবং সুন্নাহ দি সমাজ পরিবর্তনর আলোচনা আহলে বাইতর শাহাদতর মাধ্যমে অইবো। মওতর গ্যারান্টি আছে? হঁত্তে মরিবো হনো গ্যারান্টি? নবীর মুহাব্বত লই খোদার ঘরত যদি আদব ন অয়, হনো ফোয়া যদি আল্লাহর ঘরত আদব শিখি ন ফারে, ইবা কিয়ামত পর্যন্ত হনিমিক্কা আদব ওয়ালা অইতো ন। কি আদবর জাগার নাম অইলদে মসজিদ। বড় গরি হন, সুবহানাল্লাহ। এতাল্লাই আদব আর বেয়াদব চিনিবার লাই একখান আল্লাহর ঘরই যথেষ্ট। হন্নত্তুন আদব আছে, হন্নত্তুন আদব নাই। কিয়া? মওতর গ্যারান্টি আছে। আঁর দাদা ইবা দে ইয়ত 1 মিনিট থাইবো, ইবার হনো গ্যারান্টি? কিন্তু মরিবো দে ইয়ানর গ্যারান্টি আছে। পৃথিবীর গাড়ির অভাব নাই, একখান গাড়ি হনিমিক্কা ফাইতা ন, মসজিদর বারান্দাত অপেক্ষা গরের। গাড়ি ইয়ানর ড্রাইভার চাইরজন অয়, ধরইয়ে হেল্পার 16 জন অয়, প্যাসেঞ্জার একজন উডে, যেতুক্কুন প্যাসেঞ্জার উডিবো, বিয়াগ্গুনর হতা দে, মরদ ফোয়াল্লাই তিন্নেন, মাইয়া ফোয়াল্লাই ফাঁচকান। ওই গাড়িত উডিবার সময় প্যাসেঞ্জাররে তিন্নেন বেল ফরায়, এক্কান মাথা দি, এক্কান সিনে দি, আর এক্কান ফা দি, গাড়িয়ানত তুলি, মসজিদর বারান্দাত সালাতে জানাজা ফরি, আসল বাড়িত নিবো গই। তুই যেই বন্ধুর লগে গুতাগুতি গইত্তে লাইগ্গু, বন্ধু ইবাত্তে ফুছ ল, বন্ধু, তোর লয় তো মাহফিলত বই আঁসাআঁসি গইজ্জিলাম, ওরে আঁই মরি গেলি গই, আঁর হবরর মধ্যে তুই আঁর লয় যাবি নি হ। হনো বন্ধু যদি তোঁয়ারার লয় হবরত যাইবো হয়, ইতার লয় আড্ডা দও। কিন্তু কিয়ামতর সকাল পর্যন্ত হনো মানুষর লয় হনো মানুষ কবরত গেইয়ে দে হনো রেকর্ড, মাতো না, রেকর্ড নাই। يوم يفر المرء من أخيه وأمه وأبيه وصاحبته وبنيه। হনিকে যাইতো ন। হাইট্টে ইয়ান টানি টানি হবরস্থানত লই যাই। বিয়াগ্গুনে বন্ধু যিবারে বেড়া ধরি আছিল, ইতে টানি ধরি নামাই শুয়াই দি, মেডি চাপ দি উড়ি উড়ি গেইয়ে গই, তোরে ফেলাই যাইবো গই। কিন্তু যেই নবীর মিলাদত বই আঁসাআঁসি গরর, এই নবী ইবা তোর কবরত আইবো। এতল্লাই নবীরে ভালোবাসা দি বইত ফাইল্লি কবর ইবা নূর অইবো। নবীর লই বেয়াদবি গরি মাহফিলত বইলি মেডির কবর ইবা জাহান্নামর নরক অইবো। ডঁর গরি হঅ নাউজুবিল্লাহ। এলা তোঁয়ারার ইচ্ছে। প্যারা হাজরিন, মাহে মুহররমুল হারাম, চাইর মাসর ভিতর উগ্গা মাস। আল্লায় যেই মাসলরে স্পেশাল হই, কোরআন শরীফর আয়াত, وذكرهم بأيام الله، وذكر, স্মরণ গর, هم, স্পেশাল ভাবে, بأيام الله, আল্লাহর দিন সমূহরে। বড় গরি হঅ। দিন হার, রাইত হার? দিনও আল্লাহ, রাইতও আল্লাহ। আবার স্পেশাল দিন মানে কি? দিনও যদি আল্লাহর অয়, রাইতও যদি আল্লাহর অয়, আবার স্পেশাল রাইত কি? হদে স্পেশাল হদে রাত আছে, যেগিনুত এমন কিছু ওয়াকিয়া, এমন কিছু ঘটনা অইয়ে, যেগিনর মাধ্যমে বন্দার কলব আল্লাহর ভয়ে প্রকম্পিত অই জাহান্নামর রাস্তাত্তুন ফিরি জান্নাতর পথিক অয়। বড় গরি হঅ, সুবহানাল্লাহ। মুহররমর 10 তারিখ, با سلیمان داد ملک سروری شد مطیع خاتمش بیاوری۔ আল্লায় সুলাইমান আলাইহিস সালামরে বাদশাহিয়ত দিয়িল, আবার আল্লায় ফরীক্ষার লাই লই ফেলাইয়িল। আল্লায় প্রত্যেক বন্দাত্তুন ফরীক্ষা লয় না? লয়, হঅ না, লয় না? শুধু কি আঁরাত্তুন না? না, সমস্ত নবী অলত্তুন আল্লায় ফরীক্ষা লইয়ে, বড় গরি হন। ولنبلونكم بشيء من الخوف والجوع ونقص من الأموال والأنفس والثمرات وبشر الصابرين। আল্লায় ফরীক্ষা গরিবো হই, এই ফরীক্ষা নবী অলে দিয়ে, যেন আইয়ুব আলাইহিস সালাম 1 বছর 2 বছর ন, এক হাওলা 18 বছর। শরীল ইয়ান ফঁচি গেইয়ে, ফঁচতে ফঁচতে এত্তুন ফঁচা রস বার অইয়ে, শরীলত্তুন ফোক বার অইয়ে, শরীলর ফঁচা গন্ধ বার অইয়ে। 11 বিবিত্তুন 10 বিবিয়ে সাইয়্যেদুনা আইয়ুব আলাইহিস সালামরে ছাড়িয়েরে গেইয়ে গই। উগ্গা বিবি আছিল, ইবার নাম হযরতে বিবি রহিমা, বড় গরি হঅ। মোমেন, মন লাগাই দঅ। আলোচনার ভিতর আয়, সমস্ত নবী অলর ভিতর আল্লাহ এক এক গরি পরীক্ষা লইয়্যে। ওই পরীক্ষার ভিতর সাইয়্যিদুনা ইব্রাহিম আলাইহিস সালাম বুড়ো হালে আল্লাহত্তুন উগ্গা বাচ্চা তোয়াইল, رب هب لي من الصالحين। আল্লাহ রে, আঁরারে উগ্গা নেককার ফুত দঅ না, উগ্গা নেককার ফুত দঅ না, উগ্গা নেককার ফুত দঅ না। আল্লাহত্তুন খুঁইজ্জিল দে উগ্গা ফুতল্লাই, আল্লায় উগ্গা ফুতর ঘোষণা দিয়ে। হযরতে ইসমাইল আলাইহিস সালামরে আল্লাহ বৃদ্ধ বৃদ্ধা হালে উগ্গা বাচ্চা দিয়ে, আবার ওই আল্লাহ ওই বাচ্চা ইবারে কোরবানি দিবাল্লাই যেত্তে প্রথম দিন স্বপ্ন দেহার, দ্বিতীয় দিন স্বপ্ন দেহায়, তৃতীয় দিন স্বপ্ন দেহায়, উট জবে গরি মেজবান দি ন অয়, দ্বিতীয় দিন জবে গরি মেজবান দি ন অয়। মনে মনে ভাবিল দি, এই পৃথিবীর বুকুত আঁত্তুন বেশি পিয়ারা, আঁত্তুন বেশি বেশি প্রিয়, ইবা তো আঁর হইলজার টুকরো বাচ্চা, যিবাল্লাই বুলি আল্লাহত্তুন খুঁইজ্জি দি, আল্লাহ রে, আঁরে উগ্গা নেককার ফুত দঅ না। আল্লায় তো আঁর বেটা ইসমাইলর কুরবানি তোয়াদ্দে, যেমন বাবা তেমন ফুত। এতল্লা হতা আছে দে, সৎসঙ্গে স্বর্গবাস, অসৎসঙ্গে সর্বনাশ। বাপ মা ভালা অইলে ফোয়াছা ভালা অয়, বাপ মা হারাপ অইলে ফোয়াছা হারাপ অয়। হুজুর কেনে? যেই মা বাপ একত্রিত অইবার সময় خلق من ماء دافق يخرج من بين الصلب والترائب। ইজাব কবুল গরি বাসর ঘরত যেদিনে যাইবো, এদিনে মা বাপ যদি উজু হালাম গরি, দুই রাকাত নফল নামাজ ফরি, আল্লাহর হাছে যদি নেককার ফোয়া তোয়ায়, জীবন শুরু গরে, আর ফরজ গোসলর সাথে সাথে গোসল গরি, আবার দুই রাকাত শুকরানার নামাজ আদায় গরি, আল্লাহ রে, হারাম আছিলাম, আজিয়া হালাল অই। আঁরা আজিয়াত্তুন একজন আরেকজনর অলংকার অর্ধাঙ্গিনী। আল্লাহ, আঁরা দুনুজনর সমন্বয়ে নেককার ফোয়া দঅ। আর মায়ে যদি ওই ফুতরে ফেডত লই ফত্যদিন কোরআন শরীফ ফরে, পাঁচ ওয়াক্ত নামাজ ফরে, কোরআন তেলাওয়াত গরে, ভালা হাজ গরে, দরুদ শরীফ ফরে, ওই ফোয়াছা মা বাফে যিয়ান গরে, ইয়ান শিখি আইয়্যে। আরেক্কান বড় গরি হঅ। এতল্লা মনত লাইবা, তোঁয়ারা মাহফিলত আইস্যো দে ন, আল্লায় আইন্যে দে কিয়া? তোঁয়ারার মা বাফে তোঁয়ারারে দুনিয়াত আনিবার সময় আল্লাহর হাছে খুঁইজ্জিল দে, আশেকে রসুল বানাইবার চেষ্টা গরি গিয়ে দে, আজিয়া তোঁয়ারা এশকিয়তত ফরি গেইয়্যো, কিন্তু নবীর মিলাদত বইয়েরে দুশমনানে রসুল অলে হতা হইবো, বুঝিবা দে ইয়ান ফোয়ার দোষ ন, ইয়ান লইয়ের দোষ কিয়া? মায়ে যেত্তে ফুতরে লই ফেট্টো লারি লারিয়েরে সি বিচত যায়, হাটে বাজারে দুরে, মাইনষর লই হতাবার্তা হয়, ফোয়া ইবা দুনিয়াত আইলে এইল্লা বেরবেরাইয়া, এইল্লা মার্কেট মার্কেট দুরাইয়া, এইল্লা হারাপ পথে চলে দে, ঠিক কি না? এতল্লাই সৎসঙ্গে স্বর্গবাস, অসৎসঙ্গে সর্বনাশ। এতল্লাই মা বাপ ভালা অইলে, হয়তো গোড়া ঠিক থাইলে আগাত্তুন ফল ফায়, বড় গরি হঅ। আরেক্কান বড় গরি। গোড়া ঠিক থাইলে আগাদি কি ফায়? ফল ফাআ যায়। গোড়া হাডি যদি আগাত ফানি দিলে অইবো না? আল্লায় আঁরারে বুঝিবার তৌফিক দঅ। আরেক্কান হঅ না। বাফে হঅদে, ফুত, আঁই স্বপ্ন দেইজ্জি, তোঁয়ারে আল্লাহর রাস্তাত আঁই কুরবানি দির। যেমন বাপ তেমন ফোয়া দে হঅদে, বাবা, অনে আল্লাহর হুকুম যিয়ান অইয়্যে, অনর হাজ অনে গরন, আঁরে সবরকারীর অন্তর্ভুক্ত ফাইবেন। শুধু বাবারে, জবে গরিবার সময় আঁর চোগগুন বাঁধি দিবেন। কিয়া? অনর ছাগল লই, আঁর ছাগল লই যেত্তে তাল্লুক অই যাইবো গই, হয়তো নতুন মাইয়া ইতারে চোগত ফর্দা দিবেন, যেমন বাবা তেমন ফুত দেই। ফুতরে লই যাই যেত্তে কুরবানি শুরু গইজ্জি, আদিয়ান হন তরবারি হইতারনি? ফাতরত লাইগ্যে দে, সামান্য তরবারি, ফাতরত লাইগ্যে দে, ফাতর দুটুরো গিয়ে, এত ধারালো তরবারি, ইসমাইলর গলা ছলাই দিয়ে, যেত্তে আসমান আর জমিনবাসী হাঁদি দিয়ে, আল্লাহ, বুড়ো নবী, ছোড নবীরে দয়া গরন না। তে আল্লাহ হদ্দে, আঁই দয়া গইজ্জুম। ইব্রাহিমরে জান্নাতি দুব্বা দি, ইব্রাহিমর খলিলর ফরীক্ষাত উত্তীর্ণ গরাইয়ুম। ইসমাইলরে বাঁচাইয়ুম। তো ইসমাইলর ফিদিয়া হন অইবে? ইসমাইলর ফিদিয়া হনে দিবা? আলমে আরওয়াত, রুহর জগতত। কিতাবর নাম মওসুআতে আহলে বাইতিন নবীল আতহার, লেখক আল্লামা সালামউদ্দিন মাহমুদ আস-সাঈদি। তার কিতাবর ভিতরে 55 পৃষ্ঠাত বয়ান গরা যায়, ওই সমত আলমে আরওয়াত, রুহর জগতত ইমামে হুসাইনর রুহ মুবারক আছে। বড় গরি হও। আর এক্কানা হও না। আল্লাহ হদ্দে, হনিক্কা আছো না? ইসমাইলর পরিবর্তে ফিদিয়া অইবে দে। ওই সমত ইমাম আলী মাকামর হোসেনর রুহ, আঁরার রুহ আছিল। কিয়ামত পর্যন্ত যত সৃষ্টি আইবো, বিয়াগ্গুনর রুহ আলমে আরওয়াত রক্ষিত আছে, এন্ডা আছে। ওই সমত ইমাম হোসেন হয়তো আঁই আছি, এতাল্লাই ইমাম হোসাইন, ইমাম হাসান জন্ম যেদিন লইয়ে, আঁর নবী হুলুল্লাহ হদ্দে, বেটি ফাতেমা, ইবার নাম ইমাম হাসান ইবনে আলী, ইবার নাম হাসান রাইক্কি। আঁর নবী ইমাম হাসানরে ফাঁচবার চুম দিয়ে, বড় গরি হও। হবার? ফাঁচবার। আবার চাচি উম্মে ফজল বিনতে হারেস, আঁর নুরুন নবীর স্বপ্নর ব্যাখ্যা আনিত যায়, ভয়ঙ্কর স্বপ্ন দেইক্যে দে, নুরুন নবীর এক টুকরো মাংস মুবারক তার হুলত ফইজ্জে। আঁর নবী হদ্দে, চাচিরে, ভয়ঙ্কর স্বপ্ন ন, ভালা স্বপ্ন দেইক্যো দে। আঁর বেটি ফাতেমা উগ্গো পুত্র সন্তান জন্ম দিবো, বিয়াগ্গুনর আগে তুঁই চাচি হুলত লইবে, তোঁয়াত্তুন আঁই মদিনাওয়ালা হুলত লইয়ুম। বড় গরি হও। ইমাম হোসেনরে আঁর নবী হুলত লই, ও বেটি, ইবার নাম হোসাইন ইবনে আলী, ইবার নাম অইবো দে হোসাইন। আঁর নবী চুম দের, চুম দিতে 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 আতিক্কা আঁর নবী চেহারা ফিরাই, আঁর নবী হাঁদা শুরু গরি দিয়ে। বড় গরি হও, সুবহানাল্লাহ। এ মোমেনো, নুরুন নবীয়ে হাঁদা শুরু গরনর ফরে ফরে আঁর নবীর ফরে বেগ্গুনে হাঁদের। আয় হায়, এতক্ষণ তো আঁর নবী আদর গইজ্জে, আঁর নবী এতক্ষণ চুমু দিয়ে, এহন কা হাঁদি দিয়ে? আঁর নবী ডাক দি, ও আঁর পরিবার শোনো, জিব্রাইল আইস্যে, আতানি আখি জিব্রাইল, এহন জিব্রাইল আইয়েরে আঁই নবীরে সংবাদ দিয়ে দে, আঁই যেই হোসাইনরে লই আদর গরির, 61 হিজরিত আঁর কিছু পথভ্রষ্ট উম্মতে আঁর হোসাইনরে আঁর আওলাদ সহকারে নির্মমভাবে শহীদ গরি দিবো। বড় গরি হও, নাউজুবিল্লাহ। আঁর আওলাদরে শহীদ গরি দিবো। আঁই নবী ইয়ান উনিয়েরে হাঁদিদ্দি। আঁর নবী হদ্দে, আঁরে কিছু মেডি আনি দিয়ে। আঁর নবীর পাশে ফাতেমা বিনতে রসুল আছিল, আলী আছিল, আয়েশা সিদ্দিকা আছিল। হনিক্কারে মেডিগিন ন দে, আঁর নবী হদ্দে, উম্মে সালমা, ইক্কা আইয়ো। মেডিগিন তুঁই রাহো। কি আঁর নবী জানে দে, 61 হিজরি পর্যন্ত আঁর নবীর পরিবারর হনিকে থাইকতো ন, শুধু আম্মাজান উম্মে সালমা ছাড়া। বড় গরি হঅ। আর এক্কানা বড় গরি। হষ্ট অর নি হনো? পেয়ারা হাজরিন, আঁর নবী শামসুদ্দোহা সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম ইমামে আলী মকাম ইমাম হুসাইনর শাহাদতর হতা শুনন সত্ত্বেও আঁর নবী চাইলে হইতো, আল্লাহ, আঁর হুসাইনরে হায়াত দঅ, আল্লাহ, দীর্ঘদিন হায়াত দঅ। নবী যদি দোয়া গইল্লে ফেরত অইতো না, আঁর নবী দোয়া গইল্লে ফেরত অইতো না। কিন্তু আঁর নবীয়ে হোসাইনর হায়াতর লাই দোয়া ন গরে। আঁর নবী কি দোয়া গইজ্জে জানো না? اللهم آت الحسين صبرا وأجرا। আল্লাহ, কঠিন মুসিবত আইয়ে, আঁই নবী থাইকতাম ন, আঁর আলী থাইকতো ন, আঁর ফাতেমা থাইকতো ন, আঁর হাসান থাইকতো ন। আল্লাহ, আঁর হুসাইনর সামনে বিশাল কঠিন পরীক্ষা। ও আল্লাহ, এই কঠিন মুসিবতত আঁর হুসাইনরে ধৈর্য ধরিবার শক্তি দঅ। আল্লাহ রে, দুনিয়াত হনো বিনিময় লইতাম ন। আল্লাহ, এই কঠিন মুসিবতর বিনিময় আঁই কিয়ামতর মাঠত লইয়ুম দে। আঁর নবী দোয়া গরের দে, اللهم آت الحسين صبرا وأجرا। পৃথিবীর বুকুত এ বাইন্যা ফাড়ার নওজোয়ান বাফল, নওজোয়ান ভাইঅল, ও বুড়ো বুড়ো দাদা তানা বাপ তানা, আঁরার দেশর আঁর নবীর হাদিস, হদ্দে যার উদ্দি মা বাপ রাজি, তার উদ্দি খোদা রাজি। এই পৃথিবীত মা বাফর দোয়া কবুল, তিন্ন জাতর দোয়া কবুল হনো সন্দেহ ছাড়া। ثلاث دعوات مستجابات لا شك فيه। আঁর নবী হদ্দে তিন্ন জাতর দোয়া কবুল, হনো সন্দেহ নাই। دعوة المظلوم, মজলুমর দোয়া, ودعوة المسافر, মুসাফিরর দোয়া, আর প্রত্যেক ফোয়াছার লাই মা বাফর দোয়া। বড় গরি হঅ, আর এক্কানা বড় গরি। মা বাফর দোয়া যদি কবুল অয়, মা বাফর দোয়া যদি ফেরত ন অয়, তাইলে ফাতিমা বিনতে রসুল, ইবা তো হোসাইনর মা। ফাতিমা যদি হইতো, আল্লাহ, আঁই 10 মাস ফেডত লই দি ন না, আল্লাহ, আঁর হোসাইনরে হায়াত দঅ, আঁর হোসাইনরে আল্লাহ শাহাদত ন দিয়ো, আঁর হোসাইনরে হায়াত দঅ, ওয়ারে ওয়ারে কবুল অইতো। বাফে যদি দোয়া গইল্লে, বাফ ইবা হন, যিবার নাম হযরতে সাইয়্যেদুনা আলী মুর্তজা, যিবার জন্ম অইয়ে কাবার ভিতর, আর যিবা চোখ খুইল্যে দে কাবার কাবা মদিনার রসুলরে চাই। আর এক্কানা হঅ না। যিবা জন্ম লইয়ে দে কাবাত। আঁরার দেশত আঁর মা তানা, বইন তানা, ভাবি তানা, দাদি তানা, সন্তান সম্ভব অইলে, 5 মাসে, 6 মাসে অইলে, বাফর বাড়িত যাই, ভালা ভালা ফিডা আডি হাইবার লাই, ভালা ভালা হানা ফিনা হাইবার লাই, আত্মীয় স্বজনে দঅত দে। এরফর অইলদে স্বামীয়ে সন্তান ম্যাচিউরড অইবার লাই, সন্তান সুস্থ থাইবার লাই, বিভিন্ন স্পটত লই যাই, সি বিচত লই যাই, নুনো ফানি হাবাইতো, আবার রিভার ভিউ লই যাই, ফিঁয়াজও হাবাইতো, বিভিন্ন স্পটত লই যাই, ঘুরাঘুরি গরে। ও বিবি, হাওয়া টানো, হা, হা, বাতাস টানো, বাতাস টানো। ফোয়া ম্যাচিউরড অইবার লাই, ফোয়ার ফেডর ভিতরে ভালা থাইবার লাই, স্বাস্থ্যবান অইবার লাই। আর আঁর নবীর চাচি ফাতিমা বিনতে আসাদে আলীরে ফেডত লই নিয়ত গইজ্জে দে, আঁই আঁর বেটারে লই আল্লাহর কাবা তাওয়াফ গইজ্জুম। বড় গরি হঅ। আর এক্কানা বড় গরি। কাবা তাওয়াফ গইজ্যে, মাইয়াফোয়া অলে হইত্তারে, সন্তান প্রসবর আলামত, মাইয়াফোয়া অলর রোগর আলামত, মাইয়াফোয়া অলে জানে দেই। হযরতে ফাতিমা বিনতে আসাদ সন্তান সম্ভবর যত আলামত বিয়াগ্গিন যেত্তে ওপেন অই গিয়ে, খোলা কাবা, হনিমিক্কে ছায়া নাই, হনিমিক্কে এক্কা লুয়াইবার জাগা নাই, চারিমিক্কে খোলা, কেন গরিবো? হঠাৎ গরি ফাতেমা বিনতে আসাদে আল্লাহর দরবারত মুস্তফার দোহাই দি দোয়া গইজ্যে, আল্লাহ, এই কাবার চতুর্পাশে যদি খোলা মাঠত আঁত্তুন সন্তান অই যায়, আল্লাহর নাপাক রক্ত বাইর অই ইজ্জতত আঘাত ন অইবো না? আল্লাহ, ইজ্জত রক্ষা গরো। তুইজ্জু মান তাশা, আল্লায় ডাক দিয়ে দে। ওয়ারে ওয়ারে গাইবি আওয়াজ আইস্যে, এ ফাতেমা বিনতে আসাদ, কাবার ভিতর ঢুকি যও, কাবার দরওয়াজা মুলতাজিম খুলি যাইবো। ওয়ারে ওয়ারে কাবার দরওয়াজা মুলতাজিম খুলি গিয়ে, কাবার ভিতর ঢুকি গই, কাবা বন্ধ গিয়ে। ফাতেমা বিনতে আসাদে কাবা শরীফর ভিতরে সন্তান মাওলা আলী শেরে খোদারে জন্ম দিয়ে। ফাতেমা দেহেদ্দে দুনিয়ার সন্তান অইলে মার নাড়ি ভুড়ির লয়, সন্তানর নাভির লয় কানেকশন থায়, কিন্তু মাওলা আলী শেরে খোদার নাভি হাডা আছিল, আর মাওলা আলী শেরে খোদার খতনা অবস্থায় আছিল। সন্তান হোলত লই দেহেদ্দে সন্তানর ফেট নড়াচড়া গরের, কিন্তু চোগ ন খোলে, জবানে ন হাঁদে। এ বাইন্যাফারার মানুষ, এই পৃথিবীর বুকুত উগ্গা মা যেত্তে সন্তান প্রসব গরে, সন্তান যেত্তে হাঁদে, উয়া উয়া গরি সন্তান হাঁদিলি, এই সন্তানর হাঁদনত মা বাপ, দাদা দাদি, নানা নানি খুশি অয়, আনন্দিত অয়, মিষ্টি বিতরণ গরে। কিন্তু সন্তান যদি ন হাঁদে, উগ্গা বাইচ্চা যদি ন হাঁদে, গোটা ফ্যামিলির বিয়াগ্গুন হাঁদে। ও ডাক্তার, যতগুন টিঁয়া লাগিব লাগক, যেভাবে ফারস আইসিইউত ঢুকাই অইলেও আঁর ফুতরে বাঁচা। আঁই মা জানি 10 মাস ফেডত লই দি, আঁই মা জানি দি, আঁর ফুতে ন কা মাতের, আঁর ফুতে ন কা হাঁদের, আঁর ফুতর চোগ কা ন লারের, আঁর ফুত কা আত ফা ন লারের, কিয়া? আঁর ফেডর ভিতর আছিল দি, আঁর ফুতে লাথি মাইত্তো, আঁর ফুতে ফেডর ভিতর গুতা মাইল্লে, আঁই মারে মারে হই বই যাইতাম। আজিয়া আঁই সন্তান প্রসব গইজ্যি দি, আঁর বাচ্চা ন কা হাঁদে, আঁর বাচ্চা ন হাঁদের কা? ও ডাক্তার, যেদুন টিঁয়া লাগিব লাগক, আঁর টিঁয়া বেগ্গুন খরচ গইত্তে আছি। এ বাইন্যাফারার মানুষ, ঠিক তেমনি ভাবে ফাতেমা বিনতে আসাদে মাওলা আলী শেরে খোদারে কান দিলিও, এই বাচ্চা আলী ন হাঁদের, চোগর ফানিও চোগ ন খোলের, আত ফাও ন লারের, শুধু ফেট্টা লড়ের। ফাতিমা হাঁদি হাঁদি আল্লাহরে, ও আল্লাহ, গুস্সা অইয়ো দে না, আল্লাহ, গুস্সা অইয়ো দে না। আল্লাহ, তুঁই আঁরে কাবাত ঢুকাই আঁর ইজ্জত রক্ষা গইজ্জো, আঁরে কাবাত ঢুকাই আঁরে এহসান গইজ্জো আল্লাহ। কিন্তু আল্লাহ রে, সন্তান প্রসব অইলে নাপাক ব্লাড ফরে, কাবা নাপাক অইয়ে দে, তুঁই গুস্সা অইয়ো দে না। ফাতেমা ডাক দিয়ে, আঁই আঁর বেটা আলীরে আঁর হোলত লই, আঁই কাবা নাপাক অইয়ে বুলি নিচর মিত্তে যেত্তে চোখ দি, ওয়াল্লাহে, আল্লাহর কসম গরি হইদ্দে, আঁই ফাতিমা যেত্তে কাবার মিক্কে চাই, আল্লাহর কাবার ভিতরে এক ফোঁটাও নাপাক রক্ত ন আছিল। আরেক্কানা বড় গরি সালাত নিয়া। سلامِ شیر بنگ دو جانباز، رسد ہر دم ہزراں زاں غلامشان۔ সালাত নিয়া। সেই আলীর ঘরত ইমামে হোসাইন আর মন লাগাই দঅ, ইমামে হোসাইন আঁর নবীর আওলাদে পাক ইমামে হাসানর ইন্তেকাল। সাইয়্যিদুনা আমিরে মুয়াবিয়া রাদিয়াল্লাহু তাআলা আনহুর ইন্তেকাল। ইয়াজিদ মসনদত, ইয়াজিদ লম্পট, ইয়াজিদ শরাবি, ইয়াজিদ গাঁজাটি, ইয়াজিদ কওমে লুতি, ইয়াজিদ বাবা বিয়ারি। হইলাম দে কি বিয়ারি? ন মাতের দে কি বিয়ারি? বাবা এহন এরি, এহন নাম দিয়ে দে বাবা বিয়ারি। কিন্তু এত মদ আছিল না ন আছিল? ইয়াজিদ বাবা বিয়ারি। এতল্লা মনে রাইবে দে, এই দেশে তো যারা বাবা বিয়ারি আছে, বিয়াগ্গুন ইয়াজিদর অনুসারী, ঠিক কিনা? আরেক্কানা বড় গরি হঅ। বউত বন্দার খুঁচে খুঁচে, গুছে গুছে বাবা ট্যাবলেট ফা গেইয়ে। বাবা কিল্লা লইয়স যে? হদ্দে আঁরে লইতো দিয়ে দে, উগ্গোয় তো উগ্গোয় 100 টিঁয়া, 100 টিঁয়া ফাইয়ুম দে তেল্লাই। হাক্কু ঢুকি যায় মেশিনর ভিতর, মেশিনত ঢুইক্কে, হাক্কুর ফেডর ভিতর ন যার, হাক্কুর মাথার ভিতর ছেড়ে যার। ও হাক্কু, এতক্ষণ বাবা কা? সুন্নি অলে শাহজালাল বাবা অলি, আল্লাহর ওলি অলরে রুহানি বাবা অলি, তোঁয়ারত্তুন হারাম লাই, গুস্সা লাগে, তোঁয়ার ফেডর ভিতর এতক্ষণ বাবা ঢুকাইয়ো দে, ইবা হন ডিজাইনর বাবা? ওইবা তো আল্লাহর ওলি। إن أولياؤه إلا المتقون। উন তো আল্লাহর ওলি, উন তো ইসলামরে আবাদ গইজ্জে দে, বড় গরি হঅ, সুবহানাল্লাহ। তোঁয়ার ফেডর ভিতর যেবা আছে বাবা, ইবা কেঙ্গা দে? হদ্দে ইবা হানর ফরে আতিকা ছবি বেগ্গুন লই যাগই। মার বুরহা ফরি বউ আনিলি, বউরে মা ডাহে দে, বউরে মা ডাহে দে। ইবার নাম বাবা। হদ্দে এই বাবা তো হারাম। আল্লাহর ওলির রুহানি বাবা, ইমানদারর ইমান চিনিবার রাস্তা। বড় গরি হঅ। আরেক্কানা বড় গরি হঅ। প্রিয় হাজরিন, ইমামে আলী মাকাম, ইমামে হুসাইন, মদিনাত হারারার যুদ্ধ, ইয়াজিদর হুকুমে মদিনাত একবার ইয়াজিদর হুকুমে হামলা গইজ্জে। ওই হামলা মদিনার 10,000 সাহাবী রসুলরে নির্মমভাবে শহীদ গইজ্জে। অসংখ্য নারীর ইজ্জত লুণ্ঠন গইজ্জে। নয়, নয়, নয়। মসজিদে নববী শরীফত 5 দিন আজান বন্ধ, একামত বন্ধ, নামাজ বন্ধ। আর মসজিদ নববী শরীফর ভিতরে ঘোড়া, উট, খচ্চর বান্ধিয়েরে ফেহানা পেশাব গরাই নাপাক গরি দিয়িল এই মলউন ইয়াজিদর অনুসারী অলে। ওই সময় সাইয়্যিদুনা সাঈদ ইবনুল মুসাইয়্যিব রাদিয়াল্লাহু তাআলা আনহু, ইবা হোদাই ফলর বেশ ধরিয়েরে মসজিদে নববী শরীফত বাবে জিব্রাইলর ঢাকে আছিলাম। ওয়াল্লাহ, আল্লাহর কসম, যেই সমত নামাজর টাইম অইতো, মদিনাওয়ালার রওজাত্তুন আজানর আওয়াজ শুনতাম। বড় গরি হঅ। আরেক্কানা হঅ না। আজানর টাইমে আজান শুনতাম, আঁই ওই অনুসারে নামাজ ফইত্তাম, আঁই ফল বুলি আঘাত ন গরে। ইমামে আলী মাকাম, ইমামে হোসাইন, কুফার মানুষ যেত্তে 150, 500, 700, হক্কানি তকরির ভিতর লেহেদ্দে 150 খান, খাকে কারবালার লেহেদ্দে 500 খান, আর মৌসুয়াতে আহলে বাইতিন নবীর লেহেদ্দে 1500 সিঁড়ি দি। হবা যা। আর এক্কানা বড় গরি। আঁরা জোয়ান ফোয়া উগ্গোরে, মাইয়াফোয়া উগ্গোরে সিঁড়ি এক্কান দিলেই অয়। এনে fake ID the I love you হইলে তো ফলো দিবো। এক্কান সিঁড়ি, ফেক আইডি একবার লেহিলে তো ফলো দিগর। এক্কান ছবি দি দিলে তো উয়ারে উয়ারে হয়েক হাজার দি ফেলার। আর 1000 ন, 1500 সিঁড়ি দিয়ে দে। আঁই ইমাম হোসাইন, আঁরা অনর আব্বাজান হযরতে আলীর অনুসারী, অনর ভাই ইমাম হাসানর অনুসারী। আঁরা ইয়াজিদরে ন মানি, ইয়াজিদ লম্পট, ইয়াজিদ শরাবি, কাবাবি, মাজুসি। এজিদর লই আঁরার লই সম্পর্ক নাই। আঁই ইমাম আলী মাকাম হোসাইন, অনে কুফাত আইয়ুন, আঁরা অনর লাই জান দিয়ুম, মাল দিয়ুম, প্রাণ দিয়ুম, আকাইদে আহলে সুন্নত ওয়াল জামাতর খেদমত গইজ্জুম। শেষ হতা হোসাইন, অনে যদি কুফাত ন আইয়ুন, বাধ্যগত যদি আঁরা এজিদর হাতে হাত রাখি, কিয়ামতর মাঠত আল্লাহ এবং আল্লাহর রসুলর কদমত অনর বিরুদ্ধে নালিশ দিয়ুম। এই সিঁড়ি যেতে এগেছে আইয়ুনর লই ইয়াজিদর বাইয়াত বেল্লা যেতে বারবার হর, ইমাম হোসেন হদ্দে আঁই মদিনাত থাইকতাম ন। আঁই মদিনাত্তুন সোনার মক্কাত যাইয়ুম। মদিনাবাসী একবার নির্যাতিত অইয়্যে, আঁই দ্বিতীয়বার নির্যাতন গইত্তাম ন, গরিবাল্লাই দিতাম ন। ইমামে হুসাইন মদিনাত্তুন মক্কা রওনা অইবো। মদিনাত্তুন মক্কা যাইবাল্লাই সরঞ্জামাদি তৈরি গরি ইমামে আলী মাকাম, ইমামে হুসাইন রাদিয়াল্লাহু তাআলা আনহু, আম্মাজান আয়েশা সিদ্দিকার হুজরা, যারা হজত গেইয়্যো, আহলে সুফফার জায়গা যিয়ান, আহলে সুফফার জায়গার সামনে পশ্চিমে যিয়ান আছে, ইয়ান আম্মাজান আয়েশা সিদ্দিকার হুজরা। ইয়ত যাই নবী মুস্তাফার দেওয়ালর লই হেলান দি, ইয়া রাসূলুল্লাহ, ইয়া নবী আল্লাহ, নবী রে, ওই মদিনা ছাড়ি যাইয়ুম গই। যেই মদিনার অলিতে গলিতে আঁই হুসাইন অনে মুস্তাফার ওয়ারে চইল্লি। ইয়া রাসূলুল্লাহ, আখিরি সালাম, নবী রে, আঁই তো যাইয়ুম গই, আর আইস্তম ন, আইবার সুযোগ অইতো ন। ও নবী, মনে চাদ্দে একখান বার অনে মদিনাওয়ালা নবীর দিদারগান লইবাল্লাই, বড় গরি হও। আর এক্কানা হও না, হাঁদি হাঁদি তন্দ্রা গি। দেহেদ্দে গোটা মদিনা ইয়ান খুশবু গি। কিয়া? نبی کا پسینے کی، نبی کا پسینے کی، پسینہ معنی ঘাম۔ نبی کا پسینے کی خوشبو نہ ملتا تو ہم بے سہاروں کا کیا حال ہوتا۔ اگر آپ آ جائیں روضہ سے باہر، اگر آپ آ جائیں روضہ سے باہر، تو پھر چاند تاروں کا کیا حال ہوتا۔ বড় গরি হও, সুবহানাল্লাহ। আঁর নবী শামসুদ্দোহার কদমত হাঁদি হাঁদি যেতে তন্দ্রা গি, খুশবু গি, আঁর নবীয়ে হুসাইনরে বেড়াই ধরি দোয়া গরের, اللهم آت الحسين صبرا وأجرا। ঘুম ভাঙি গিয়ে, দেহেদ্দে খুশবু। তো আঁর নবী আইস্যে দে, হনিকার ঘরত নবী আইলে কেনে বুঝিবে? হদ্দে আঁর নবী যার ঘরত যায়, ঘর ইয়ান খুশবু অই যায়, বড় গরি হও। پسینہ میں تیرے ایسا ہے خوشبو کہ مشک عنبر گلاب کیا ہے، کہ مشک عنبر گلاب کیا ہے۔ বড় গরি হও না, সুবহানাল্লাহ। আঁর নবীর ঘাম মুবারক এত খুশবু দে, এত খুশবু দে, খুশবু অই গিয়ে, হুসেন খুশি অই গিয়ে। সোনার মদিনাত্তুন মক্কাত গিয়ে, সাহাবী রসুল সৈয়দনা আব্দুল্লাহ ইবনে জুবাইর, সমস্ত বুড়ো বুড়ো সাহাবী অল ইমামে আলী মকাম হুসাইনর লাই লাল গালিচা বিছাই এস্তেকবালিয়া জানাই বিয়াগ্গুন লই বইস্যে। ইমাম হুসাইনে হদ্দে, ও আঁর নানা জানর বুড়ো বুড়ো সাহাবী অল, ওবা চঅ, হতাক্কিন চিডি দিয়ে দেইক্কো নি ওবা, এতাক্কিন চিডি দিয়ে দে, কুফার মানুষ আঁরে দর দিয়ে দে। এহন আঁই হইল্লে গইজ্জুম, ইতারা এন্ডে ন যাইলে শেষ চিডি দেইক্কো না, ইতারা হদ্দে ন গেলে আল্লাহ এবং আল্লাহ রসুলর কদমত আঁর বিরুদ্ধে নালিশ দিবো। এহন তোঁয়ারা হঅ। বুড়ো বুড়ো সাহাবী অলে হদ্দে, আয় হুসাইন, কুফার মানুষ ভালা ন। কুফার মানুষ ভালা ন, বেওফা, নিমক হারাম, এক কথাত থাইন ন ফারে, এক কথা চলিন ন ফারে, ইতারা হতা ওয়াদা খেলাফ গরে, অনে ন যাইয়ুন। হদ্দে কেনে ন যাইয়ুম? আঁই তো হুসাইন, আঁর বাপ শেরে খোদা, আঁর নানা ইমামুল আম্বিয়া, কেনে ন যাইয়ুম? জান যক, জানর পরোয়া ন গরি, গোলামানে মুস্তফা जान देने से नहीं डरते, ये सर कट जाए या रह जाए, कुछ परवाह नहीं करते। বড় গরি হঅ, সুবহানাল্লাহ। আঁই তো আলে রসুল, জান দন শিক্কি দি, ইমান হারান তো ন শিকি, ডর তো ন শিকি, জান দিয়ুম দে না, এজিদর ডরে কেনে ন যাইয়ুম? হদ্দে হুসাইন, যদি হামাহাই যা ফরে দে অয়, যাইবার আগে দুগ্গো প্রতিনিধি ফাটো। আওলাদে রসুল, মুর্শিদে করিম, সৈয়দ মোহাম্মদ তাহের শাহ, হনো এক্কান মাহফিলত আইবার আগদি, ওই সমত আঁরার গাউসিয়া কমিটির ভাইঅল আগে ভাগে আইয়ে না, আইয়েরে এলাকা ইয়ান চায় না, তদারকি গরে না, কিয়ান, কিল্লাই, একটু নিরাপত্তার লাই, বেগ্গিন ঠিকঠাক আছে কিনা চাইবার লাই। তো হদ্দে হুসাইন, কুফার মানুষ তো ভালা ন, অনে কুফা যাইবার আগদি প্রতিনিধি ফাটো, বিশ্বস্ত তোঁয়ার। দেহে দে ইবা সাহাবি, কিন্তু ইবারে এত ন চিনে, ইবা সাহাবি, এত ন চিনে, ইবা সাহাবি, এত ন চিনে। দেহে দে ইবা ভাই সৈয়দনা ইমাম মুসলিম ইবনে আকিল, বড় গরি হঅ। আরেক্কানা, আরেক্কানা। ইমামে আলী মাকাম, ইমাম হোসেন ভাই, আয় ইমাম মুসলিম ইবনে আকিল, ভাইরে, এতগুনর ভেতর তুঁই আঁর বেশি বিশ্বস্ত, তুঁই আঁর ভাই, তুঁই আঁর প্রতিনিধি কুফা যাইবা, কুফার পরিবেশখান বুঝিবা, কুফার অবস্থা ভেদ বুঝিবা। কুফার পরিবেশ যদি ভালা অয়, তুঁই আঁরে এক্কান চিডি লেহি দিবা। আঁই তোঁয়ার চিডি ফনর মারে মারে আর দেরি গইত্তাম ন। আঁই তাড়াহুড়া গরি কুফা চলি আইস্যুম। বড় গরি হঅ। আরেক্কানা বড় গরি হন। ইমাম মুসলিমরে অনুমতি দিয়ের ঘরত যাই হসল লর। তে আঁরার দেশত হতা আছে দে, বাফ মার পিয়ারা সন্তান আছে না নাই? যেন আঁর মাইয়ে, আঁই উমরাত যাইবার সময় অইলে, আব্বু আঁইও যাইয়ুম, আব্বু আঁইও যাইয়ুম, আব্বু আঁইও যাইয়ুম। এই আঁইও যাইয়ুম, আঁইও যাইয়ুম হঅদে, আঁর মাইয়াফোয়ারে লই আঁই উমরাত দুইবার লই গেইয়ি গই। কিয়া? যাইবো হইলে নিবই। তো ইমাম মুসলিম ইবনে আকিলত্তুন দুয়া ফোয়া আছিল। উগ্গুয়ার নাম ইব্রাহিম, উগ্গুয়ার নাম মুহাম্মদ। দুনুয়া বেটা ঘরত, দেহে দে বাফে হসরর বেগ গুছার। আই বাবা জান, আই আলে রসুল ইমাম মুসলিম। ও বাবা, অনে এত সুন্দর প্যাকেট গরি, হসর বেগত ভরি, হন্ডে যেতে লাইগ্গন দে? ও ফুতাইন, শুনো, শুনো, তোঁয়ার চাচা ইমাম হোসাইনে আঁরে কুফার প্রতিনিধি গরি আঁরে কুফাত ফাটার দে। ও ফুত, আঁই কুফাত যাইদ্দি, আঁই কুফাত যাই, আঁই কুফাত যাইয়ুম। তোঁয়ার চাচার প্রতিনিধি অই বাচ্চা দুনুয়া বাবার কদম ধরি ফেলি, বাবারে, এই পৃথিবীত তো আঁরাত্তুন কেউ নাই। ও বাবা, আঁরারে ফেলাই কেনে যাইবা? আঁরা অনর লই যাইয়ুম। বৈষম্যত ফুয়াছা বাফর লগ ধইল্যে, বাফে ফুয়ারে লই যাইগই। দুনু বেটা যেত্তে বাফর লগ ধরি ফেলাই, বাবারে, ও বাবা, আঁরারে ফেলাই ন যাইয়ো। এই এন্দারে হনিকে নাই, আঁরা অনর মনে যাইয়ুম। কিয়া? হেকমত কি? কোরআনর ভাষা, "ওয়ায়ুআল্লিমুহুমুল কিতাবা ওয়াল হিকমা।" আল্লাহ দে এলম দি, হেকমত দি, এন্ডে হেকমত কি? হদে হেকমত شہادت آخری منزل ہے انسانی سعادت کی، شہادت آخری منزل ہے انسانی سعادت کی، وہ خوش قسمت ہے جنہیں مل جائے دولت شہادت کی۔ صلاۃ یا হদে শাহাদত, ইমাম মুসলিম নাকিলুর যেভাবে শাহাদত লেখা, তার দুই বেটার হোয়ালত শাহাদত লেখা। যে কারণে যার মৃত্যু যিয়ত অইবো, ইবাত্তুন ইয়ত যাগই ফরিবো। এতল্লাই ইমাম মুসলিম নাকিল দুই বেটারে লই কুফাত গিয়ে, কুফার পরিবেশ, মানুষর লাল গালিচা বিছাই, সাদর সম্ভাষণ জানায়, এস্তেকবালিয়া জানায়। অতি অল্প সময়র ভিতর 40,000 কুফি ইমাম মুসলিমর হাতত বায়াতে হোসাইন, বায়াতে রসুল অইয়ে। বড় গরি হও, সুবহানাল্লাহ। পরিবেশ ভালা, সকালে, দুপুরে, বিকেলে, রাতিয়ে এত আপ্যায়ন, এত আদর আপ্যায়ন চলের। ইমাম মুসলিম আর অপেক্ষা ন গরে, উয়ারে উয়ারে চিডি এক্কান লেখের, আয় হোসাইন, কুফার পরিবেশ বেশি ভালা, আঁরার অনুকূলে বিয়াগ্গিন শান্তি, খুবই ভালা। অতি অল্প সময়ত আঁই মুসলিমর হাতত অনে হোসাইনর নামরত 40,000 কুফি বায়াতে হোসাইন, বায়াতে রসুল অইয়ে, অনে কাল বিলম্ব ন গরি কুফা চলি আইয়ুন। ইমাম মুসলিমে ইন্দি চিডি ফাড়াইয়ে দে সোনার মক্কাত ইমাম হুসাইনর হাছে, আর প্রতিটা দেশত কিছু কিছু মীর জাফর আছে না নাই? আর এক্কানা হঅ না। মুসলমানর দুশমন ইহুদি ন, ইসরাইল ন, নাসারা ন, খ্রিস্টান ন, হিন্দু ন, মুসলমানর দুশমন মুনাফেক অল, ঠিক কিনা? আর এক্কানা বড় গরি হঅ। কিয়া? ইহুদি অল সামনে আইবো দে, সামনে দেইবে, মুসলমান সাজি, মুসলমানর আবা কাবা ফরিয়েরে ইসলামর ক্ষতি গরে দে মুনাফেক অলে, ঠিক কিনা? পেয়ারে হাজরিন, ইমাম আলী মাকাম, ইমাম মুসলিম ইবনে আকিলে চিডি ফাটাইয়ে, আর কুফার মুনাফেক অলে এজিদর হাছে ফাটাইয়ে, ও এজিদ, তুই ওডে মদ উদ্দ আর জেনার বাজারর মধ্যে লইয়স না, এখনো তোর হুশ ন অর না? তোর কুফার গভর্নর নুমান বিন বশির, ইবার কারণে আওলাদে রসুল ইমাম মুসলিম আকিল আয়েরে ইমাম হোসেনর নামর উঅর 40,000 কুফিরে বায়াত গরায়, গোটা কুফা শহর এহন হোসাইনর অনুকূলে। আজও সময় আছে, তোর ঘুম ভাঙা, যে হনো এক্কান হাজ গরি ফেলা, এখনো সময় আছে। এহন যদি ন ঠেকস, তইলে তুই ইয়াজিদর সমস্ত ক্ষমতা ইমাম হোসেন লই ফেলিবো। ক্ষমতার লোভ আছে না নাই? আর এক্কানা বড় গরি। ক্ষমতার লোভত ফরি বউত মুসলমান দাবিদার ইসরাইলর বিপক্ষে ন হই, ইসরাইলরে হারাফ ন হই কিয়? একমাত্র ক্ষমতার লোভত ফরিয়েরে মনে গরে ইসরাইল ক্ষমতার উৎস। ন, ন। قل اللهم مالك الملك تؤتي الملك من تشاء। গোটা কায়নাতের মালিক একমাত্র আল্লাহ, ঠিক কিনা? আর এক্কানা বড় গরি হঅ। প্রিয় হাজরিন, ওই সমত ইমাম মুসলিম ইবনে আকিল ইবা আছে, এইদিকে ইয়াজিদ ঘুমত্তুন উডি বসরার গভর্নর ওবায়দুল্লাহ বিন জিয়াদর হাছে চিডি দিয়ে, আই ওবায়দুল্লাহ বিন জিয়াদ, আঁই তোঁয়ারে ডবল ক্ষমতা দিই। বসরার গভর্নর তো আছো আছো, নোমান বিন বশিররে চাকরিচ্যুত গরি আঁই এজিদে তোঁয়ারে কুফার গভর্নরি দিলাম, ডবল ক্ষমতা দিলাম। তুঁই যাই কুফার পরিবেশ আঁর অনুকূলে নাই, আঁর পক্ষে নাই। ইমাম হোসাইনর ভাই আইস্যি, যে কোনো পন্থায়, যে কোনো অনুসারে, যে কোনো ভাবে কলা কৌশলে কুফার পরিবেশ আঁর অনুকূলে আনো এবং বিয়াগ্গুনরে আঁর প্রতি আসক্ত গরো। উবাইদুল্লাহ বিন জিয়াদ ক্ষমতা ফাই নুমান বিন বশিররে চরিত্তুন ফেলায়, ইতে চুরি গরি কুফাত ঢুকি, কুফার দামি দামি ফইসাওয়ালা যেদুক্কুন মানুষ আছে, বিয়াগ্গুনরে আটক গরি গভর্নর খানাত নিয়ি। এই হতা যেত্তে ছড়াই গেইয়ে, কুফার মানুষ বিয়াগ্গুন ইমাম মুসলিম ইবনে আকিলরে উয়ারে লই গভর্নর খানা ঘেরাও দিয়ি। 40,000 কুফি অল যেত্তে গভর্নর খানা ঘেরাও দিয়ি, উবাইদুল্লাহ বিন জিয়াদ ডরে, ইতে কূটনীতিক বুদ্ধি আঁডের, কৌশল আঁডের, ওই যারারে ভিতরে ঢুকাই আটক গইজ্জে, অনরে হদ্দে, ওয়া, তোঁয়ার জান যদি বাঁচাইবাল্লাই চঅ, তোঁয়ার পরিবার, পরিজন, আপনজনরে যদি তুঁই বাঁচাইবাল্লাই চঅ, ইমাম মুসলিমর উয়ারে যেই 40,000 কুফি অল আইস্যি, এন্ডে তোঁয়ার ফোয়া আছে, ভাই আছে, ভাইফুত আছে, ভাইনে আছে, চাচা আছে, খালতো ভাই আছে, মতো ভাই আছে, তোঁয়ারা ইতারারে হই দঅ, তোঁয়ারা জান যদি ফাইতো চায়, জিন্দা রাইকতো চায়, ইমাম মুসলিমর সঙ্গ ছাড়িবাল্লাই। ডঁর গরি হঅ, নাউজুবিল্লাহ। জোহরর ওয়াক্ত, নামাজত 40,000। উবাইদুল্লাহ বিন জিয়াদর হতা ফুনি যেত্তে ইতারা ডাক দিয়ি, 20,000 আগে গেইয়ে গই। আসরর সমত নামাজত থিয়াইয়ি, ওই সমত নামাজ খালাস অইয়ি, মানুষ যাইতে যাইতে আরো 15,000 গেইয়ে গই, 5,000 আছে। মাগরিবর সমত 5,000 অনুত্তুন 500 তাহি আরগুন গেইয়ে গই। এশারর সমত সালাম ফিরে দে দে একজন কুফাবাসীও নাই, বিয়াগ্গুন গেইয়ে গই। উবাইদুল্লাহ বিন জিয়াদে ডাক দিয়ি ইমাম মুসলিমরে হনিকের ঘরত, তার ফুত অলরে হনিকের ঘরত হানা দিলি, থাইকতো দিলি, বইস্তো দিলি, বংশ সহ নির্বংশ গরি ফেলাইয়ুম। সকালবেলা যাই কুফার মানুষ ইমাম মুসলিমর হতায় জান দিতো, সন্ধ্যা রাতিয়া সমস্ত কুফার মানুষ মুনাফেকি গরি বিয়াগ্গুনর দুয়ার অফ গরি দিয়ি। ইমাম মুসলিমে তার দুই বেটা সাইয়্যেদুনা ইব্রাহিম এবং মুহাম্মদরে কাজী শুরাইহর হাছে আমানত দি, ইবা রওনা দি, সারাটা রাত হাঁটতে হাঁটতে ক্লান্ত, ক্ষুধার্ত, আতিকে গভীর রাইতত এক্কান ঘরর সাম্মদি আতবাত্তি জ্বলের, চেরাগ জ্বলের, চেরাগ দেহি যায়, হদ্দে ওবা হনিক্কা আছো না? আঁরে এক্কানা ফানি দিবাল্লাই। বড় গরি হঅ, সুবহানাল্লাহ। কেউ কি আছো না? আঁই উগ্গা মুসাফির, একটু ফানি দিবাল্লাই। এ মুমিন, ওই সমত বুড়ি ডাক দিয়ে, এত রাতিয়া ফানি খুঁজতে গুদে তুঁই হন? আরে আঁই মুসিবতত ফইজ্জি দি, আঁর ফোয়া আইজো ন আইয়ে, আঁই আঁর ফুতল্লাই অপেক্ষা গরিদ্দি। তুই এত রাতি ফানি তুয়াইতে লাইগ্গো দে, তুই হন্তিয়া দিয়ো, যেত্তে চাইয়ো, ফানি হাবন তো সওয়াবর হাজ, ফানি এক্কানা দি, ফানি হাই, বুড়ির ডাগদি ইমাম মুসলিম থিয়াই লই, কিরে বা, তোঁয়ারে তো ফানি চাইয়ো, ফানি দি, যগো না, তুই কিল্লা থিয়াই লইয়ো? ও বুড়ি মা, যাইবার তো হনো জাগা নাই। সকালবেলা আঁই আদমর পক্ষে 40,000 কুফি আছিল। এহন তো হনে কেউ নাই, হনিকে দরওয়াজা খোলা নাই। ও বাপ, তুই হন? ও বুড়ি মা, আঁই আওলাদে সাদাত, আঁর নাম ইমাম মুসলিম ইবনে আকিল। বড় গরি হঅ, আরেক্কানা বড় গরি হঅ। বুড়িত্তুন দয়া গেইয়ে, বুড়িত্তুন মহব্বত আগিয়ে, বুড়ি হদ্দে হায়, ন চাইবার আগে নিয়ামত আইয়ে দে না। আইয়ো, আইয়ো, ঘরত ঢুকই, ঘরত ঢুকই, হানা ফিনা হাবাই, বেশি খুশি অইয়ে বুড়ি। আজি আঁর ঘর নুরানি অই গেইয়ে, আওলাদে সাদাত আইস্যে দে, আওলাদে রসুল আইস্যে, খুশি অই, বুড়িয়ে হানা ফিনা হাবাই, এক্কান কক্ষত শুইবাল্লাই আরাম গরিবাল্লাই দি দিয়ে। ওই সমত ফোয়া গেইয়ে, ও ফুত, আস্তে মাত, আস্তে মাত, আজি আঁরো হোয়াল খুলি গেইয়ে। আমা কি অইয়ে দে? ও ফুত, ন মাতিস, ন মাতিস, হনোদিন তুয়াই দি ন ফাই। আল্লাহ দয়া গরি আজিয়া আঁর ঘরত ফাটাই দিয়ে দে আল্লাহর নূররে। ও মা, ন বুঝি। হদ্দে আজি আওলাদে রসুল ইমাম মুসলিম ইবনে আকিল আঁর বাড়িত মেহমান অইয়ে। আরেক্কানা বড় গরি হঅ। মা তো ন বুঝে, ফোয়া মুনাফেক দে, ফোয়া মনে মনে খুশি অই গিয়ে। আয় হায়, ওবায়দুল্লাহ বিন জিয়াদে ইমাম মুসলিমরে আটক গরি দিলি, পুরস্কৃত গরিবো দে, ইয়ান তো আঁত্তু না দের, আঁর ঘরত পরিষ্কার চাইবার আগে আই গেইয়ে দে, নিয়ামত ফাই ফেলাই, মনে মনে খুশি অই গিয়ে। রাইত্তান হাডাই, সুবে সাদেকর সমত গুরা অলে দুঁর দি, আয় ওবায়দুল্লাহ বিন জিয়াদ, শক্তিশালী, শক্তিশালী সৈন্য দল, কিয়ল্লাই? হদ্দে ইমাম মুসলিমরে আটক গরিবাল্লাই। ইমাম মুসলিম না আঁর ভাই হোসেনল্লাই এক্কান চিডি লেহি দি আঁর ভাই হতে রওনা অইয়ে। আঁই তো আঁর ভাইয়রে রক্ষা গরি ন ফারি। ও কুফার মানুষ, ইমান থাইলে তোঁয়ারা আঁর ভাইয়রে আইবাল্লাই নিষেধ গরো। আঁর ভাইয়রে আইস্তো ন দিবা, আইস্তো মানা গরিবা। আর আঁই ইমাম মুসলিমর এই করুণ শাহাদতর বর্ণনা আঁর ভাইয়র হাছে হইবা, আঁরে মাফ গরি দিতে হইবা। আয় কুফার মানুষ, আঁর 2 নম্বর নসিহত, আঁত্তুন দুয়া বেটা আছে, আঁর গুরা গুরা ফোয়া, আঁর ফোয়া দুনুয়া আইস্যে দে বাফর উয়ারে বেড়াইবাল্লাই। এ কুফার মানুষ, আঁর ফোয়া দুনুয়ারে এক্কানা মদিনাত ফাটাই দিবা। 3 নম্বর, আঁরে যেত্তে মারি ফেলাইবো, জবে গরি দিবো, ইতারা তো আঁরে কবর দিতো ন, আঁর শরীল্লান ছেঁচড়াইবো, ফেলাই দিবো, ক্ষত বিক্ষত গরিবো। ও কুফার মানুষ, আল্লাহর ভয় থাইলে আঁরে হনো এক্কান জাগাত দাফন গরি দিবা। 4 নম্বর, আঁত্তুন কিছু হর্জ আছে, আঁর তরবারি বেচি আঁর হর্জ দি দিবা। কিয়া? হক্কুল এবাদ, বন্দার হক যতক্ষণ বন্দা ক্ষমা গইত্তো ন, আল্লাহও ক্ষমা গইত্তো ন। উবাইদুল্লাহ বিন জিয়াদ হদ্দে, খবরদার, খবরদার, হনো কুফার মানুষ যদি ইমাম মুসলিমর হতা ধরি হোসেনরে আইবাল্লাই নিষেধ গরো, গোটা বংশ ধ্বংস গরি ফেলাইয়ুম। ইমাম মুসলিমর বেটা দুনুয়ারে যদি মদিনাত ফাটাইবার চেষ্টা গরো, বংশ ধ্বংস গরি ফেলাইয়ুম, চুলি ছুড়ি দিয়ুম। হনিকে ন গরিবা, বেগ্গুন সব ইমাম মুসলিমরে যে সমত জবে গরি দিবো, ওই সমত জিয়ালখানার দারোগা কাজী শুরাইহর ডাকে ইমাম মুসলিমর ফোয়া দুনুয়া আছিল, ফোয়া দুনুয়ারে জড়াই ধরিয়েরে কাজি শুরাইহে যেত্তে হাঁদি দিয়ে, দুনু ফোয়া হদে, চাচা, ও চাচা, চাচা রে, ও চাচা, এইল্লা গরি কা হাঁইনতে লাইগ্গো? মাইনষে হাঁদে দে, হনিকের বাপ মরলি হাঁদে, হনিকের মা মরলি হাঁদে। চাচা রে, এই কুফাত তো আঁরাত্তুন কেউ নাই, আঁর বাপ ছাড়া। ও চাচা, আঁরা কি এতিম অই গেইয়ি দে না? আঁর বাপরে কি শহীদ গরি ফেলাইয়ে দে না? কাজি শুরাইহে জড়াই দি ডাক দিয়ে, ও ফুত, সবর গরো, সবর গরো। এহন অয়তো আঁরার বাপরে নির্মম ভাবে শহীদ গরি দিয়ে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। এহন শহীদ গরি দিয়ে। কাজি শুরাইহর উগ্গো ফুত নাম আসাদ, ও ফুত ধর, আন্টিয়ে ল, উগ্গো কাফেলা মদিনাত্তু বাইর অইয়ে, এই মাসুমে কারবালা, আওলাদে সাদাত দুনুয়ারে মদিনার কাফেলাত ঢুকাই দঅ। ও ফুতইন যঅগই, ও ফুতইন যঅগই, কুফার মানুষ ভালা ন, কুফাত্তুন মদিনাত যাই বড় ভালা গরি দ্বীনর খাদেম অ যঅগই। দুনু ভাই আসাদর উয়ারে ধইত্তে ধইত্তে কাফেলা দাহা গেইয়ে দে, কাফেলা তোয়াইতে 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 সারাটা রাইত ধইত্তে ধইত্তে ঠেঙর জুতা ছিঁড়ি গেইয়ে। ঠেঙর তালুত ফাত্তরর আঘাতে আঘাতে ঠেঙর ফাতা ছিঁড়ি গেইয়ে, রক্তাক্ত অই কাফেলা খুঁজি ন ফায়। সকালবেলা উগ্গো কুয়ার ডাগদি, কুয়ার ডাগদি দুনু ভাই, এক ভাই আরেক ভাই জড়াই ধরি বই বই হাঁদের। হারেসর দাসী আইস্যে দে ফানি নিবাল্লাই, ফানি নিবাল্লাই। যেত্তে আওয়াজ হুনের, গুন্নি গুন্নি হাঁদনর আওয়াজ, দেহে দে চোখ বুলই, 14 তারিখে চাঁদত্তুনও সুন্দর দুয়ো গুন্নু গুন্নি বাচ্চা, রক্তাক্ত বাচ্চা হাঁদের। ও বাচ্চা, তোঁয়ারা হন, হাঁইনতে কা লাইগ্গো? হদে আঁরারে ন মাইজ্জো না? আঁরারে ন মাইজ্জো? এই জমিনত আঁরাত্তুন কেউ নাই। আঁরার মা গেইয়ে দে আগে, আঁরার বাপরে তো মারি ফেলাইয়ে, শহীদ গরি দিয়ে, আঁরাত্তুন কেউ নাই। হদে তোঁয়ারার বাপর নাম কি? হদে আঁর আব্বার নাম ইমাম মুসলিম ইবনে আকিল, আঁরা আওলাদে সাদাত, সৈয়দজাদা। হদে ন হাঁইন্দো, ন হাঁইন্দো, আঁর মালেকা, হারেসর বউ বেশি ভালা মাইয়াফোয়া, ইবা নেককার মাইয়াফোয়া, ইবা আবেদা মাইয়াফোয়া, ইবা সালেহা মাইয়াফোয়া। আইয়ো, আইয়ো। এই ফুত দুনুয়ারে লই দাসীয়ে হারেসর বউর হাছে লই গেইয়ে, ও মালেকা, ইতারা আওলাদে রসুল, আওলাদে সাদাত, তারার বাপরে বলে ইয়াজিদর হুকুমে নির্মমভাবে শহীদ গরি দিয়ে, হনো মিক্কা জাগা নাই, অনর হাছে লই আইস্যি দে। হারেসর বউয়ে শুনি হাঁদি হাঁদি দুনুয়া বেটারে ভালা গরি গোসল গরায়, হসর ফরায়, খানা পিনা হাবায়, এক্কান রুমত শুয়াই দিয়ে, ও ফুতাইন ঘুম যঅ, ও ফুতাইন ঘুম যঅ। দুনুয়া বেটা শুয়াই দিয়ে, হারেসে ঘরত আইস্যে, হারেসরে হাঁদাই দিয়ে, ও স্বামী, আইজ গুরা দিন হন্ডে গেলা গই, আইজতে কা দেরি অইয়ে? হদে ও বিবি, এক্কান হামত লাইগ্যি, ওবায়দুল্লাহ বিন জিয়াদে ঘোষণা দিয়ে দে, ইমাম মুসলিমর ফোয়া দুনুয়ারে ধরি দিত্তাইল্লি, মাথা দুনুয়া নিত্তাইল্লি, পুরস্কারিত গরিবো, বেশি বেশি পুরস্কার দিবো। আঁই ফোয়া দুনুয়ার তালাশত বাইর অই দি, এগুনরে ফাইলি আঁর আর অভাব থাইকতো ন। বিবিয়ে হাঁদি দিয়ে, বিবি মনে মনে ডরাই গিয়ে, আয় হায়। আঁর স্বামীরে তো ন চিনি, আঁর স্বামীয়ে যেই বাচ্চা দুনুয়া তোয়ার, বাচ্চা দুনুয়া তো আঁর ঘরর ভিতরে, এই বাচ্চা দুনুয়ারে কেনে বাঁচাইয়ুম, কেনে বাঁচাইয়ুম? বিবিয়ে তাড়াহুড়া গরি স্বামীরে খানা পিনা হাবাই শুয়াই দিয়ে। হারেসত্তুন সন্দেহ গিয়ে, কিরে বা, আঁর বিবি হনোদিন আদর ন গরে, আজিয়া কা গরের? হারেসর ঘুমর ভান ধরি শুই গিয়ে। গভীর রাতিয়া ইমাম মুসলিমর ফোয়া দুনুয়া স্বপ্নত দেহেদ্দে, ইমাম মুসলিমর আঁর মদিনাওয়ালা রসুল হাউজে কাউসারর ফারত থিয়াই লইয়ে। ইমাম মুসলিম যেত্তে উইট্টে, আঁর নবী হদ্দে, মুসলিম, তুঁই আই গেইয়ো, তোঁয়ার বাচ্চা দুনুয়া ন আনো কা? হদ্দে, ইয়া রাসূলুল্লাহ, হানিক্কন ফরে আঁর বাচ্চা দুনুয়া চলি আইবো। নবীরে, কিছুক্ষণ পরে চলি আইবো। এই হতা হইতে বড় ভাই হাঁদি উইট্টে, অ ভাই, আঁরা বাঁইচতাম ন, আঁরা বাঁইচতাম ন, আঁরা তো শহীদ অইয়ুম আল্লাহর হই হাঁদি উইট্টে। হারেসর ঘুম ভাঁই গিয়ে, অ বিবি, আঁরার ঘরর আওয়াজ হত্তুন অইদ্দে গুরা ফোয়ার? হদ্দে আঁরার ঘরর ন, আঁরার ঘরর ন। রাতিয়া মাইনষে হাঁদিলে হাঁসত লাগে দে, আঁরার ঘরর ন। হারেসে ন মানে, ওই আসল কক্ষত ঢুকি গিয়ে। আন্দাইজ্জা ঘরর ভিতরে দুইয়ান 14 তারিখের চাঁদত্তুনও সুন্দর দুই আওলাদে সাদাত, এক ভাই আর এক ভাইরে জড়াই ধরি থিয়াই লইয়ে। এই হারেস মলউনে দুনু ভাইয়ুরে চুলর জুট্টা বারাই ধরি টানি টানি বাইর গইত্তে, ও হারেস, আঁরারে মাফ গরি দঅ না, আঁরা তো কিছু ন গরি, আঁরা কুফাত থাইকতাম ন, আঁরা মদিনা যাইয়ুম গই, মদিনা যাইয়ুম গই। হারেসর আল্লাহ তো ختم الله على قلوبهم وعلى سمعهم। আল্লাহ তো সিলমোহর মারি দিয়ে দে, হারেস গুমরা গিয়ে দে, জাহান্নামি গিয়ে দে। হারেসর চোখ ন খুলে, বিবিয়ে ধইজ্জে, বিবিরে মারি ফেলায়, ফুতে ধইজ্জে, ফুতরে মারি ফেলায়, দুনু বেটারে লই দইজ্জার ফারত লই যায়। হদ্দে, ও ইমাম মুসলিমর দুই বেটা, আগে হারে জবে গইজ্জুম হঅ, হনে আগে জবে অইবা? বড় ভাই হদ্দে, ও হারেস, যদি একান্ত জবে গরা ফরে, আগে আঁরে জবে গরো, আঁর ছোড ভাইয়ুরে ন গইজ্জো, কারণ আঁর চোগর সামনেদি আঁর ছোড ভাইয়ুরে জবে গইল্লে আঁর বরদাস্ত অইতো ন। আঁই আঁর বাফর সামনে, ইমামুল আম্বিয়া নবীর সামনে কি জবাব দিয়ুম? আগে আঁরে জবে গরো। ছোড ভাই ডাক দিয়ে, না, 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 ও হারেস লে, আঁর বড় ভাইয়ুরে ন দিস লে, আঁত্তুন তো বাফ নাই, আঁর বাফরে তো জবে গরি দিয়ে, আঁত্তুন তো মা নাই, আঁত্তুন মাও নাই, বাফও নাই। বড় ভাই বলে বাফর ডইল্লে, ও হারেস, আগে আঁরে জবে গরি দে, আঁরে জবে গরি দে। আঁই হইতে যাইয়ুম দে আল্লাহ, আঁই আঁর বাফও হারাই, মাও হারাই, আঁর ভাইয়ুল্লাই আঁই আঁর জান দি। দুনু ভাই যেত্তে একজন আর একজনরে জবে গইত্তো হর, হারেসে হদ্দে, ন বুঝি, এক কাম গরো, দুনু ভাই একসঙ্গে শুই যঅ। দুনু ভাইয়ে হদ্দে, ভাই চল চল, সুবর্ণ সুযোগ পাই, মুস্তাফার উম্মতরে শিক্ষা দিয়ুম। আইয়ো আইয়ো, আঁরা দুনু ভাই বলে সিজদাত যাইয়ুম গই। সিজদাত যাই, সুবহানা রব্বিয়াল আ'লা হই ডাক দিয়ুম। আর মলউন জাহান্নামি হারেসে জবে গরি দিবো। হালিয়া কিয়ামতর মাঠত আঁরার রক্তর বিনিময় মদিনাওয়ালা রসুলর উম্মত অলরে জাহান্নামিত্তুন জান্নাতি বানাইয়ো। মেরা হাজরিন, আহলে বাইতে মুস্তাফার আলোচনা হনো শেষ নাই। অনরারে কষ্ট দি ফেলাই, ক্ষমা গরি দিবেন। ভাইঅল, বন্ধুঅল, ইসলাম সহজে ফাইয়্যো দে, আজিয়া তোঁয়ারাত্তুন শুকর নাই দে। ইসলাম ইয়ান সহজে ন আইয়্যে। وفديناه بذبح عظيم. বিশাল জবেহর ফিদিয়ার মাধ্যমে ইসলাম আইস্যে দে। এই আয়াতর ব্যাখ্যাত হাশিয়াতুস সাবি আলা তাফসিরিল জালালাইনর ভিতর আল্লামা আহমদ ইবনে আহমদুস সাবি মালিকি মিসরি হদ্দে, জিবহে আজিম, ইয়ান 61 হিজরির কারবালার ওয়াকিয়া। বড় গরি হঅ। 72 জন আওলাদে পাকর রক্তর বিনিময় আল্লায় আঁরারে ইসলামর চেরাগ দিয়ে দে, সেই চেরাগর নাম মাসালু নূরিহি কামিশকাত, ফাতিমা বিনতে রসুল। সেই চেরাগর একমাত্র বতী, ফিহা মিসবাহ, ইমামে হাসান। সেই চেরাগর একমাত্র তেল, আল মিসবাহ ফি জুজাজা, ইমামে হুসাইন। বড় গরি হঅ। আর এক্কানা বড় গরি হঅ। পেয়ারা হাজরিন, এতাল্লাই লম্বা আলোচনা গরিবার সুযোগ নাই আঁই, কারণ 12:30টার ভিতর মাহফিল শেষ। এই অনুপাতে আঁই যেদ্দুর ফাইজ্যি, এদ্দুরর ভিতর আনি এক্কান শিক্ষা, ভাই বন্ধু, আজিয়ে এই মসজিদ ফাইয়্যো দে নবীর কারণে। شد وجودش رحمة للعالمين، مسجد او شد همه روی زمین। গোটা জমিন ইয়ান মসজিদ অইয়্যে দে নবীর কারণে। নবীয়ে হদ্দে, উম্মত, আঁরে ভালোবাসন মানি আল্লাহর ভালোবাসা, আর আঁর আহলে বাইতর ভালোবাসা মানি আঁই নবীর ভালোবাসা। এতাল্লাই যারা নবীর আহলে বাইতরে ভালোবাসি, সম্মান গরি, আদর্শ অনুসরণ গরি চলিবা। ومن مات على حب آل محمد صلى الله عليه وسلم مات مغفورا له। আহলে বাইতর ভালোবাসা তথা নবীর আদর্শ লই যারা মৃত্যু শয্যায় যাইবা, আল্লায় হদ্দে, ويغفر لكم ذنوبكم والله غفور رحيم। নবীর আনুগত্য যিবা গরিবা, যিবার লই আল্লাহ এবং রসুলর লই সম্পর্ক, ইবার জীবনর সমস্ত গুনাহ আল্লাহ ক্ষমা গরি দিবো। আর এক্কানা হঅ না। তে এতে ইবা মরিবার সময় গুনাহ মাফ অবস্থায় মরিবো, মাসুম অই মরিবো। শুধু মাসুম অই মরিবো দে নঅ, হদ্দে مات مؤمنا। ইবার মৃত্যু অইবো দে মুমিন অবস্থায়। তই মুমিন বান্দা ইমান লই মারা গেলি, ইবার জায়গা كانت لهم جنات الفردوس نزلا। আসমান জান্নাতর সেরা জান্নাতুল ফেরদৌসত জাগা ফাইবো দে। বড় গরি হঅ। আর এক্কানা বড় গরি হঅ। এতাল্লাই আজিয়া যারা এই মাহফিলত আইস্যো, ফাঁচ ওয়াক্ত নামাজ ফরা ফরিবো না? আর এক্কানা হঅ না। নামাজ ন ফইল্লে ইবা সুন্নি নে? নামাজ ফরন নাম অইলদে সুন্নি। কোরআন শরীফ ফরনর নাম অইলদে সুন্নি। জিকির গরনর নাম অইলদে সুন্নি। মা বাবার খেদমত গরনর নাম অইলদে সুন্নি। মুরব্বিরে সালাম দনর নাম অইলদে সুন্নি। এবং মুরব্বিরে সম্মান গরনর নাম অইলদে সুন্নি। ছোডরে আদর গরনর নাম অইলদে সুন্নি। স্বামীর হক বিবি আদায় গরনর নাম অইলদে সুন্নি। বিবির হক আদায় গরনর নাম অইলদে সুন্নি। আত্মীয়তার সম্পর্ক রাহানর নাম অইলদে সুন্নি। অর্থাৎ মুস্তাফার আদর্শ যারা পালন গরে, ইতারাই সুন্নি। বড় গরি হঅ। আর এক্কানা বড় গরি। বাবা বিয়ারি গরে দে ইবা সুন্নি নে? আস্তে গরি হঅ না। গাঁজা বেচে দে ইবা সুন্নি নে? এরপর অইলদে বিভিন্ন রকমর হারাম জিনিস হাদে বেচে দে সুন্নি নে? এগুন বেগুন মিডে। হঅ না, এগুন বেগুন মিডে, হঅ না, এগুন বেগুন মিডে। যারা মুসলমান নামর মিডে, উনরে হরাইবো দে লোয়া ডিঙ্গে ফিঁডে। উনরে হরাইবো দে লোয়া ডিঙ্গে। আন্ডা লোয়া ডিঙ্গে ফিঁডে হঅ দে চিনো না? ইতারা ন চিনে। লোয়া ডিঙ্গে এন্ডে কি অয়? হালা হালা ডঁর ডঁর হদুন ফেরা। উনর নাম কি? দোয়া ফেরা না? হদুন বিছিল্লা আছে, হত দিলে এনে গাত তাত আত ঠেং ফুলি দিয়ে গোদে আছে না? ডেইয়া ফেরা বুলি হঅ। ডেইয়া ফেরা হঅ দেরি। ওই যারা মুসলমান নামর মিডে, ইতারে হরাইবো দে ডেইয়া ফিঁডে। এই হঁর ইবাত্তুন যদি বাঁচিবার লাই চঅ, ইত্তাকুল্লাহ, আল্লাহরে ডরো। আয়াত ফইজ্জিলাম, ওয়া যাক্কিরহুম বিআইয়ামিল্লাহ, আল্লাহর স্পেশাল দিনরে সম্মান গরো। এই আশুরার দিন স্পেশাল দিন, মিলাদুন নবীর দিন স্পেশাল দিন। প্রত্যেক মা বাপ যেদিন আইস্যে, এদিন সন্তানর স্পেশাল দিন, মা বাবার ইন্তেকাল দিন স্পেশাল দিন। এতাল্লাই প্রত্যেক সন্তানর উচিত মা বাপ যেদিন আইস্যে, মা বাপ যেদিন ইন্তেকাল অইয়্যে, এদিন তারারে স্মরণ গরন, আল্লাহর হাছে দোয়া গরন। বড় গরি হঅ। আর এক্কানা বড় গরি। আল্লাহ আজিয়ার মাহফিল্লান কবুল গরো। নামাজ ফরিবেন। কারবালার মাঠত সীমার সিনা টুট্টি। তারারে হদ্দে, আঁরে এক্কানা সময় দঅ না। আঁই দে আঁর আওলাদ ফরজন্দ বিয়াগ্গুনরে সাইয়্যেদুনা ইসমাইল আলাইহিস সালামর নামর উঅরে ফিদিয়া দিয়েরে জবে অই, ইয়ানর শুকুর আদায় গরিবার লাই আঁরে দুই রাহাত নামাজ ফইত্তে দঅ, বড় গরি হঅ। কারবালার শিক্ষা, ফানি নাই, শহীদর রক্ত, ফাখানা, শহীদর রক্ত, আবার শহীদুল্লাহর রক্ত ন, শহীদর রক্ত। কারণ আটে বাজারে হদুন এনে এনে মরি যাদ্দে হদুন আছে না নাই? উগ্গুয়া লগে গুতাগুতি গরি মারি ফেলাদ্দে হদুন আছে না নাই? উন এনে, উন শহীদুল্লাহ, অরিজিনাল শহীদ ন। আল্লাহর রাস্তাত যুন শহীদ অয়, ওয়ালা তাহসাবান্নাল্লাযীনা কুতিলু ফি সাবিলিল্লাহি আমওয়াত, বাল আহইয়া। ইমানওয়ালা, আল্লাহর রাস্তাত, ইসলামর লাই, কোরআনর লাই, সুন্নার লাই, নবীর লাই, যারা কতল অয়, শহীদ অয়, মরা বুলি ধারণা ন গইজ্জো। মরা তো দূরর হতা, মরা বুলি ধারণাও ন গইজ্জো। ইতারা জিন্দা, বাল আহইয়া, জিন্দা, ইনদা রাব্বিহিম ইউরযাকুন। খোদার ফক্কত্তুন ইতারা রিজিক ফায়। বড় গরি হঅ। শহীদর যদি মরণর ফরও জেতা থাইত ফারে, আঁর নবী মরা না? আর এক্কানা হঅ না। শহীদর যদি শাহাদতর ফরে জেতা অইত ফারে, নবী অলর ইমাম যিবা, আঁর নবী মরা না? যিতে হইবো নবী মরা, ইতে হাইবো দে ধরা, ইতার ইমান হারা, ইতার ফথর ফথিক দিশাহারা, এতাল্লাই তো ইতার হতাবার্তা বেগ্গিন লড়াচড়া, ঠিক কি না? আর সুন্নি অলর আকিদা, নবী জিন্দা, শহীদ অল জিন্দা, ইতারা ওয়া হুয়া কাইমুন ইউসাল্লি ফি কবরিহি, ইতারা রওজা মোবারকত থিয়াই থিয়াই নামাজ আদায় গরে, বড় গরি হঅ। আজির মাহফিল আল্লাহ কবুল গরুক, এই ইন্তজাম আল্লাহ কবুল গরুক।